안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 코골이와 수면무호흡이 있는 경우 반드시 병원을 가야 하는지, 또 수면다운 검사까지 꼭 받아야 하는지 궁금해 하시는 분들이 많습니다. 결론부터 말씀드리면 반드시 병원을 방문하셔서 수면다원 검사를 받으셔야 합니다. 코골이와 수면무호흡은 단순히 자가진단이나 가족의 관찰만으로 판단하기엔 한계가 있습니다. 우리가 자는 동안 실제로 기도는 어떻게 좁아지고 있는지, 언제, 어떤 자세에서, 어떤 수면 단계에서 무호흡이 발생하는지, 또 무호흡이 생기면서 산소 포화도가 얼마나 떨어지고 있는지를 정확하게 측정하려면 수면다 원검사를 통해 다양한 생체 지표를 종합적으로 살펴볼 필요가 있습니다. 수면다원 검사는 이런 모든 내용을 엄밀하게 분석해주는 표준 진단 검사이며, 수면 무호흡의 존재 여부는 물론 그 심각도까지 판단할 수 있습니다. 또한 이 검사 결과를 바탕으로 치료 계획이 수립되며, 특히 가장 효과적인 치료인 양압기 치료를 적용하기 위해서는 반드시 수면다원 검사 결과가 있어야 합니다. 코골이와 수면무호흡은 단순한 생활 불편의 문제가 아니라 심혈관 질환, 당뇨, 치매 등의 위험과도 깊게 연관된 수면 질환이기 때문에 의심된다면 미루지 마시고 수면 전문 병원을 찾아 정밀한 진단을 받으시길 권해드립니다. 지금까지 코슬립 수면의원 신홍범 원장이었습니다. 감사합니다.